수면 무호흡증이 왜 그토록 위험한지 합병증을 하나씩 짚어드리겠습니다. 이 내용을 들으시면 코골이를 절대 가볍게 여기실 수 없을 것입니다. 첫째, 심혈관 질환입니다. 둘째, 뇌졸중입니다. 밤새 반복되는 산소 부족과 혈압 급상승이 뇌혈관에 직접적인 손상을 줍니다. 셋째, 치매입니다. 수면 중에 뇌는 낮 동안 쌓인 독성 노폐물, 특히 베타아밀로이드를 청소합니다. 수면 무호흡으로 깊은 잠을 자지 못하면 이 청소 과정이 방해받아 베타아밀로이드가 뇌에 쌓이고 알츠하이머 치매 위험이 높아집니다.